안녕하세요. 달개수입니다. 얼마 만에 햇빛인지 모르겠어요. 제가 오늘도 하우스를 걷어줬다가 폭탄이 쏟아지는 바람에 또 내려주고 갔거든요. 근데 또 해가 반짝반짝 나는 거예요. 그래서 또 올라와서 또 걷어줬습니다. 저 오늘만도 얘들이 두 번, 날씨가 나를 두 번을 힘들게 해요. 그래가지고 바람이 많이 불기 때문에 지금 비 맞았던 아이들은 무탈할 거, 제가 생각에 무탈할 것 같고요. 이렇게 무탈하게 잘 있다고 보여주고요. 햇빛이 좋으니까 한번 찍어보고 싶은 거예요. 그래서 비가림한다고 또 아까 한바탕 아침에 쏟아지길래 비가림한다고 또 내려냈던 애들을 다시 올려주러 올라왔습니다. 올라와서 보니까 이렇게 아이들이 물러진 애는 없는 것 같고요. 잘 있고, 그리고 이제 걱정은 오늘 내일서부터 또 태풍이 온다고 하죠. 그래서 또 걱정입니다. 태풍급이 뭐 15 정도 된다고 하는데요. 뭐 부산은 한번 불었다면 그 정도니까 걱정은 안 하지만, 그래도 매번 겪는 태풍인데도 온다고 하니까 걱정이 되네요. 그래서 이렇게 또 풀영상으로 아이들 잘 있는 아이들 보여드리고요. 이렇게 하우스가 출렁이는 거 보이시죠? 바람 많이 불고 있습니다. 그래서 며칠 전에 비 들이쳐서 맞았던 아이들 잘 말릴 것 같고요. 차감을 해줘야 되나 아니면 말아야 되나 그렇고 있습니다. 왜냐면 또 이따가 내일부터 태풍 온다 했는데 차감을 또 해줘야 될지 그냥 해주지 말고 내려갈까 생각을 하긴 했고요. 햇빛은 되게 따가워요, 지금 보니까. 그래서 뭐 이렇게 잘 있다고 보여드리고 싶어서 영상을 찍었어요. 아이들이 변화된 모습은 특별하게 없는 것 같고요. 하엽은 지금 물을 계속 제가 굶긴 상황이기 때문에 하엽은 지금 계속 지고 있고요. 물 달라고 합니다. 와, 지금 바람에 난리가 났습니다. 하우스 날아가게 생겼네. 그래서 이렇게 또 하우스 열어줄 수도 없고 이렇더라고요. 그래도 날아가지는 않아요. 그냥 바람만 이렇게 불고 있고요. 잘 있습니다. 바람이 부니까 너무 좋아요. 그래서 아이들 물고픈 애들도 있는데 줄 겁니다. 왜냐면 지금 바람이 잘 불고 있기 때문에 이럴 때 줘야 되거든요. 그래서 낮이지만 약간만 줄 겁니다. 뮤즐리도 그대로 이렇게, 뮤즐리가 아니고 얘는 임브리카타도 예쁘고, 백야 너무 예쁘죠. 샴페인, 얘도 그라시아도 이렇게 예뻐졌고요. 엔젤링은 물 달라고 이렇게 입장을 안으로 짜고 오리고 있습니다. 하엽 달래는 애들도 너무너무 많고 물 달래는 애들도 많고 지금 대체적으로 그래요. 다 잘 있고, 이 밑으로 비 피해 있었던 아이들도, 비 맞았던 아이들도 잘 있습니다. 그래서 잘 있다고 보여드리고요. 다행입니다. 걱정을 조금 하기는 했었는데요. 다행히도 괜찮습니다. 이렇게 선반에서 비를 피하고 있었던 아이들도요, 무사하게 잘 있고요. 노치도 예쁘게 있죠. 그리고 창들도 다 예쁘게 있고, 예. 얘 뭐 벌레다. 벌이다. 벌도 있고 무서워 죽겠어요. 이렇게 보시면 우짜란 아이도 없고, 양로, 묵은뷰티 다 잘 있습니다. 여기 창들도, 여기는 입장에 물 털어줘야 되겠네.
이렇게 카메라를 들이대면은 이런 애들이 보이거든요. 이렇게 잘 있고요. 이 뭐지, 살구미 임금이 약간 옷 자랐습니다. 그리고 캡틴에이도 많이 자랐네요. 조금 있었는데 많이 자랐고요. 피어리스도 예쁘게 잘 크고 있습니다. 그리고 다른 하우스로 한번 이동해 볼게요. 미니하우스에 피해져 있는 이런 이쪽 아이들도 이렇게 잘 있습니다. 보니까 홍옥은 무너졌습니다. 뽑아버려야 될 것 같고요. 마커스, 얘는 물 달라고 합니다. 물도 챙겨줘야 되고요. 체와 엔시스, 그 다음에 문샤인, 지난번에 하나 갔다고 뽑아놨더니 뽑기만 하고 나머지는 정리 안 해줬어요. 다른 분에다 옮겨 심어줘야 되거든요. 이게 커서요. 근데 날씨가 상태가 안 좋은 상태였기 때문에 그냥 내버두고 걔만 물은 애만 뽑았습니다. 얘는 보석인데요. 보석은 색깔이 이렇게 예쁘게 물이 들고 있습니다. 수연은 물 다 빠졌고요. 그 다음에 이 아이들은 작은 얘들은 페리도트, 조그만 페리도트 애들이고요. 얘가 뮤즐리입니다. 아마빌레도 이렇게 예쁘게 크고 있고요. 얘는 크라시안 라이언, 화이트 스노우 철아 하고 생걸 같이 있는 애 온슬로우, 뭐 핑크 폴로라, 립스틱. 그 다음에 이 아이가 줄라한데 이 아이 지난번에 물 달라고 그래서 물 줬더니 굉장히 싱싱합니다. 그리고 펑키도 잘 있고요. 홍룡 에그리온도 잘 있고 다 잘 있습니다. 또 다른 데로 한번, 그리고 이 밑에 호빗당인이나 골든글로우는 이 밑에 피신을 하고 있었습니다. 이쪽에도 골든글로우 있고요. 이쪽 밑에 이꼬지 애들도 이쪽으로 피신 시켜 놨었고요. 아직까지 이 밑으로 많습니다. 꺼낼 수가 없는 거가 또 태풍이 온다고 하니까 그대로 놔둘 겁니다. 그리고 다른 데로 이동을 한번 해볼게요.